2차 도전 새우 편. 새우 있어? 많아. 여기 새우 눈이 반짝여. 여러분 지금 여기 산속 저수지에 와 있는데 통발을 넣을 거예요. 이 미끼는 미꾸라지 미끼는 잡을 수 있을까요? 여러분 지금 통발을 던졌었는데 지금 참붕어랑 버들치가 있어요. 저희 편은 새우잡기였는데 물고기를 잡았네요. 미끼는 다 사라졌는데? 여러분 두 번째 통발입니다. 걸어볼게요. 새우 안 보이는데. 새우 있어. 새우 있어? 응. 조그만 것들. 오늘의 조가용